బీచ్ దగ్గర ఉంది. ఇది వచ్చేసి మనకి సివి రెస్టారెంట్ బీచ్ అనమాట. సో ఇట్ హ్యాస్ ఎ రెస్టారెంట్ యాజ్ వెల్ యాజ్ బార్ అనమాట. సివి రెస్టారెంట్ బాగుంటుందని చెప్పేసి కొంచెం కనిపిస్తుంది. ఐ డోంట్ నో వెదర్ మీకు కనిపిస్తుంది కదా. Finally I'm done with the day, so back to room anamata. So tomorrow we have few more places to explore. అది ఏంటి అనేది మళ్ళీ చెప్తాను అప్పుడు. బాయ్. హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్. సో ఇవాళ వచ్చేసి డే 3. సో బేసిక్గా డే 3 వచ్చేసి వీఆర్ ప్లానింగ్ ఫర్ ప్యారడైజ్ బీచ్ అండ్ అట్ ద సేమ్ టైమ్ వీ హ్యావ్ అరవిల్లి మాత్రిమందిర్ అనమాట. ఇక్కడ స్క్రీన్ మీద చూస్తున్నారు కదా. సో ఈ 2 ప్లేసెస్ని కవర్ చేయడానికి ట్రై చేస్తాం. దీని తర్వాత వీల్ గో బ్యాక్ టు షోలింగ్. సో బేసిక్గా ఏరోవెల్లి మాత్రిమందిర్కి వచ్చేసాం అనమాట. సో మనం ఏంటంటే లోపల దాకా అయితే బైక్స్ అలౌడ్ ఉండదు. సో మనం ఇక్కడికి వచ్చేసి పార్కింగ్ పెట్టుకోవాలి. బైక్ అనేది పార్కింగ్ పెట్టుకొని 1.5 కిలోమీటర్ నడుచుకుంటూ లోపలికి వెళ్ళాల్సి వస్తుంది. చూద్దాం లోపల మందిర్ లోపల దాకా అలౌ చేస్తారు లేదనేది. యాక్చువల్లీ ఏంటంటే ఇన్ కేస్ మందిర్ లోపల దాకా వెళ్ళాలి, మాత్రిమందిర్ లోపల దాకా వెళ్ళాలి అంటే 2 days ముందు బుక్ చేసుకోవాలి లోపలికి వెళ్ళడానికి. బట్ నేను మెయిల్ ఆప్షన్ కూడా ఉంది. ఒక 10 days బ్యాక్ నేను ఒకసారి మెయిల్ పెట్టాను. నాకు మరి ఎంత దాకా యాక్సెస్ ఉంటుందో లేదో తెలియదు, చూద్దాం. సో బేసిక్గా ఏంటి అంటే కంప్లీట్ గ్రీనరీ ఉంది. మనం ఈ 1 kilometer వాక్ మొత్తం నేచర్ మధ్యలోకి వెళ్తున్నాం అనమాట. సో ఐ థింక్ వీళ్ళ ఎక్స్పెక్టేషన్స్ ఏంటి అంటే దే వాంటెడ్ ఎవ్రీబడి టు ఎంజాయ్ ద నేచర్ అండ్ మోస్ట్లీ మెడిటేషన్, పీస్ఫుల్ ఉండాలి అన్నట్టు దే హ్యావ్ దేర్ ఓన్ ఏమంటారు సైన్స్. సో బాగుంది, కంప్లీట్ గ్రీనరీ అనమాట. ఇప్పుడు చూసారనుకోండి, ఇవే నుండి వచ్చాం, కంప్లీట్ గ్రీనరీ. ఇక్కడ మనకి డిఫరెంట్ బోర్డ్స్ కూడా ఉన్నాయి అనమాట, ఏంటి దేనికి ఏంది అని చెప్పేసి. మనకి ఇక్కడ ఎంట్రన్స్ అనమాట, పార్కింగ్ చేసి లోపలికి వెళ్ళాలి. ప్యారడైజ్ బీచ్, ఇది కంప్లీట్ ప్యారడైజ్ బీచ్ అనమాట. ఐ థింక్ 3-4 kilometers ఉంది కంటిన్యూస్గా. చూసారంటే మన పాండిచేరి బీచ్ యాక్చువల్గా ఏమనుకున్నాను, ప్యారడైజ్ బీచ్ చాలా బాగుంటుంది అంటే కంపారిటివ్ పాండిచేరి బీచ్ కన్నా ప్యారడైజ్ బీచ్ బాగుంటుంది అని అనుకున్నాను. బట్ ప్యారడైజ్ బీచ్ దగ్గర ఐ థింక్ ఇట్ ఈస్ నాన్ కమర్షియల్, అంటే రెస్టారెంట్స్ కానీ ఫుడ్ కానీ అంత ఏం లేవు ఇక్కడ. వే మనం ఇలా వస్తాం అనమాట, ఇలా వచ్చేసి యూ హ్యావ్ టు కమ్ టు బీచ్ లోపల ఇలా వస్తాం అనమాట. సో మనకి ఇక్కడ నుండి అప్రాక్సిమేట్లీ 2 kilometers ఉంటుంది. లోపల మొత్తం మన చిన్న విలేజ్ లాగా ఉంటుంది. విలేజ్ నుండి సీదా లోపల వస్తాము. మనకు ఫుడ్ అంటే డెఫినెట్లీ ఇక్కడ పెద్దగా ఏముండదండి, కంప్లీట్ సీ ఫుడ్. అండ్ మీకు తెలిసే కదా ఫుడ్ అనేది ఎలా ప్రిపేర్ అవుతుంది.
బెటర్ ఇఫ్ యు ఆర్ కమింగ్ ప్లీజ్ మై అడ్వైస్ ఇస్ టు కమ్ అట్ ఈవినింగ్. నాకేంటంటే టైం లేదు కాబట్టి ఐ హ్యావ్ టు కమ్. సో నేను వచ్చాను అంతే. యూనో పీపుల్ కమ్, వచ్చి జరసేపు ఉండేసి రిలాక్స్ వెళ్ళేటట్టే ఉంది, కానీ ఫుడ్ అయితే ఐ డోంట్ థింక్ సో. ఆ కార్నర్లో తెలియదు మరి ఉందా లేదా అనేది, చూడాలి. సో ప్యారడైస్ బీచ్ అయితే మనకి అప్రాక్సిమేట్లీ పాండిచ్చేరి నుండి 14 కిలోమీటర్స్ చూపిస్తుంది. చాలామంది 7-8 కిలోమీటర్స్ అంటారు, కానీ లోపల వస్తే మాత్రం 14 కిలోమీటర్స్ చూపిస్తుంది. సో బేసిక్గా ఎవరైనా పాండిచ్చేరి నుండి మాత్రం ఈ ప్యారడైస్ బీచ్కి రావాలనుకుంటే ఫస్ట్ బెటర్ ఏం చేయండి, ఆరోవిల్లా మాత్రిమందిర్కి వెళ్ళేసి అక్కడ నుండి రండి. ఎందుకంటే మీకు కొంచెం టైం సేవ్ కూడా అవుతుంది, ఎందుకంటే అది మనకి పాండిచ్చేరి నుండి కొంచెం లోపల ఉంటుంది అనమాట. సో బెటర్ యూ కెన్ కమ్ దేర్, దెన్ ఆఫ్టర్ దట్ యూ కెన్ కమ్ హియర్. సో ఇక్కడ చూసారనుకోండి బోట్స్ అన్నీ కనిపిస్తున్నాయి కదా, ఫిషింగ్కి వెళ్ళాయన్నమాట కంప్లీట్గా. బట్ ఎనీవేస్ వాటర్ కొంచెం బెటర్ అనిపిస్తుంది కంపేర్ టు మనకు పాండిచ్చేరిలో. ఏంటంటే వాటర్లో వెళ్ళి నించొని వాటర్లో వెళ్ళి చూసే అంత లోపలికైతే వెళ్ళలేము. ఇక్కడ ఏంటంటే మనకు ఆ ఆప్షన్ ఉందన్నమాట, కొంచెం లోపలికి వెళ్ళొచ్చు. పీపుల్కి అంటారు. ఇప్పుడు చూసారనుకోండి ఇక్కడ చాలామంది లోపలికి వెళ్తున్నారు అన్నమాట. సో ఆ ఫెసిలిటీ